พ่อจะพาน้องอาอายไปเบิ่งเฮือนใหม่ ที่จัด ที่ทำ ที่ซื้อให้กับคนคนนี้ เบิ่งแล้วเป็นตาฮักตาแพงพ่อลูกคู่นี้ สบายดี FC แฟนคลับ มาพบมาพ้อกันช่วงมืดๆ ค่ำๆ เดิกๆ ดื่นๆ ก็แล้วกัน มื้อนี้เฮ็ดคลิปเดียวตั้งแต่ตอนเช้า แล้วก็หายมิดเงียบไปเลย มันบ่มีข่าวคราวอีหยังต่างๆ บ่ว่าจะเป็นน้องธิดาลาว บ่ว่าจะเป็นเอื้อยอาอายก็เช่นเดียวกันเนาะ บ่คิดบ่ฝันว่ามื้อนี้จะหาข้อมูลข่าวสาร การเคลื่อนไหวของสองศิลปินนี้มันหายากหาซา ก็เลยมิดไปซะท่านผู้ชมเอ้ย เป็นการพักผ่อน เฮ็ดมาหลายเดือนหลายฟ้าหลายปี แล้วก็ฉวยโอกาสพักผ่อน แต่ว่ามาฮอดช่วงเดิกๆ ดื่นๆ มีข้อมูลข่าวสารเห็นคลิปคลิปหนึ่งเล็ดลอดออกมา ซึ่งเป็นคลิปของพ่อจ๋าจูงแขนลูกจ๋าพาไปเบิ่งการรีโนเวทบ้านหลังหนึ่ง อยู่ใกล้ๆ กับสำนักงาน มีแต่เส้นทางคั่นกลางหน่อยหนึ่ง ท่านผู้ชม FC แฟนคลับ ทีแรกก็คิดว่าเป็นบ้านของอาอาย บ่แม่นเนาะ เป็นบ้านของ น่าจะเป็นบ้านของพี่น้องของบอสนก พงศกรนั่นบ่ ท่านผู้ชมเอ้ยเนาะ แล้วบ่แม่นคลิปใหม่ล่าสุดได้ ตามที่ข้อยเบิ่งคือน่าจะเป็นคลิปเก่า ตั้งแต่เมื่อ 2 ปีก่อน เพราะว่าข้อยก็บ่ได้ติดตามน้องอาอายตั้งแต่ทีแรก ก็เลยบ่ฮู้การเคลื่อนไหวของอาอายพอปานใด หลังจากมันผ่านมาเป็นเวลา 2 ปี มาเห็นคลิปคลิปนี้ถูกแชร์ออกมา ข้อยก็เข้าไปเบิ่ง โอ้โหย อาอายตอนนั้นน่ะ 2 ปีหลังยังเป็นเด็กน้อยอยู่เลย เป็นเด็กน้อย ใส่เสื้อใส่ชุดกระโปรง พ่อเพิ่นก็ใส่ชุดแบบธรรมดา จูงแขนลูกไป แล้วก็พาเข้าไปทางด้านใน การเว้าการจาก็เว้าหยังบ่ทันเป็นเทื่อ มีแต่ยิ้มอย่างเดียวเนาะ โอ้ย ท่านผู้ชม เข้าไปเบิ่งทั้งนอกทั้งใน เข้าไปทักทายคุณยายที่ผู้เป็นเจ้าของบ้านที่บอสนก พงศกรเฮ็ดให้ ซึ่งเป็นภาพบรรยากาศที่ข้อยเห็นแล้วข้อยก็รู้สึกว่า มัน อาอายนี่นะ เป็นคนที่มีมนต์ขลังมาตั้งแต่น้อยๆ มนต์ขลังตั้งแต่น้อย บ่จำเป็นต้องเว้า แต่เฉพาะฮอยยิ้มของน้องอาอายนี่นะ มันเป็นคนมีเสน่ห์ เป็นคนมีเสน่ห์ แล้วก็เฮ็ดให้คนอื่นสนใจนะ ท่านผู้ชม FC แฟนคลับเนาะ เห็นภาพบรรยากาศตอนนั้นแล้วก็บ่คิดบ่ฝันว่าอาอายจะโตใหญ่ไวขนาดนี้นะ ใหญ่ไวเกินอายุอานามอีหลีเด้ ท่านผู้ชม FC แฟนคลับ เว้าไปก็กินไปนะ เพราะว่าแก้อาการเจ็บคอ กินอันนี้ใส่คือบ่มีแฮงนะ บ่เว้าหลายใหญ่ห่าง ท่านผู้ชม ให้ทุกคนไปชมภาพบรรยากาศคลิปนี้ซะก่อน ย้อนหลังว่าเป็นแนวใด แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย สวัสดีจ้า เนี่ย พ่อพาหลาน พ่อพาหลานอย่าง พ่อสิพาหลานมาเล่นนำย่าทอง อันนี้เป็นบ้านของย่าทองที่พ่อเฮ็ดให้ย่าทองใหม่ กำลังสิแล้ว ก็เลยสิพาอีหลามาเล่นนำ บ่รู้ว่าย่าทองอยู่บ่ พี่น้องครับ มาอัปเดตบ้านป้าทองนะครับ อยู่บ่น้อย่าทองนี่เนาะ เอ้า อยู่ตั๊วล่ะ สวัสดีค่ะ สวัสดีครับ ไปไสมาแต่บ้านเหรอ ไปนา เอ ป้า ไปเยี่ยม ทาสีข้างนอกงามงาม ข้างนอกแล้วแล้ว เหลือตั้งแต่ทา ทาอิหยังก่อ ทาบัว ข้างในเหลือแต่แขนฝากับปูกระเบื้อง ตอนนี้รอเงินครับ รอเงินจากหลานชายนะครับ เดี๋ยวก็แล้ว บ่เกินเดือนหนึ่งก็สิได้ขึ้นบ้านใหม่แล้ว อันนี้ห้องนอนนี่ป้า หนักเบา ไว้สำหรับเป็นบ่อนนอนหลิ้นอยู่เฮือนอยู่ห้องการอยู่ไสก็แล้วแต่ ซื้อตัวนี้ไปจบเลย เป็นได้ทั้งเตียงนอน เป็นได้ทั้งผ้าเสื่อ ใส่เป็นที่ผ่อนคลายเวลากลับจากเวียกจากงานเมื่อยๆ ใส่ สวยบ่อีหล่า บ้านย่าสวยบ่ สวยจ้ะ สวย อีหล่าอยากได้แบบนี้บ่ลูก อยาก เดี๋ยวก็ได้ เดี๋ยวก็ได้ หาเงินไป เดี๋ยวพ่อพาเก็บเงินเฮ็ด อีหล่าว่าต้องปิด อันนี้เป็นห้องโถง เนี่ยห้องนอน นี่เป็นห้องครัวป่ะ นี่ห้องครัว ห้องครัว ห้องครัวกับครัวไง ห้องน้ำ ถามย่าดู ย่าดีใจปะ ดีใจ เอ้ย ดีใจ ย่าเดี๋ยวยังมา ดีใจ ดีใจ ดีใจจัง สิได้อยู่แล้ว มีแนวที่เว้า เว้าก็บ่เป็น เป็นดอก เดี๋ยวอันขึ้นบ้านใหม่ย่า เดี๋ยวเฮามาร้องเพลงให้ย่าฟังเนาะ นะ ขึ้นบ้านใหม่ มาสิดีเลย เออ มาร้องเพลงเนาะ มาดีได้หลานเด้ มานอนนำย่าก็ได้ อีหล่าก็ดี เที่ยวไปย่างไปย่างมาอยู่นี่ล่ะเนาะย่าเนาะ นะครับ อยู่นำกันนี่ล่ะเฮาเนาะ ใกล้สิแล้วแล้วพี่น้อง งาม งามครับ ข้างในนี่ป้ายให้เพิ่นทาสีใดมัก เอาสีนี้เลยบ่ อันก็สิบ่สีนี้บ่ เป็นขาว ขาวเทาเนาะ ควันบุหรี่ก็ เออ ขาวควันบุหรี่ งาม งาม แล้วก็ซื้อผ้า ซื้อบัวมาติดราง ก็งามแล้ว ติดบัวราง รอบเฮือน โอ้ กว้างดีปะ กว้างดี กว้างดี นึกว่ามันสิแคบๆ แหม บางอย่างก็มาว่าป๊าด กว้างดี ตาหน่ายเนาะ อยากที่วันนี้นะที่ไหน ย่าอยู่ผู้เดียวเด้นี่ลูก ย่าทองอยู่ผู้เดียวเด้นี่ อยากอีหยังก็ลูก หลายกำนันแพ้ตอนนั้น อ๋อ กำนันแพ้ ปล่อยภาพเถอะ กำนันแพ้ เฮ็ดอีหยังอะน่ะ เฮ็ดหยัง เฮ็ดอีหยัง ติ โอ้ เพิ่นมาจ้างหมอลำติ อ้าว คือดีแท้ ภาษาอีหล่าเฮา มาจ้างหมอลำ ติ มาจ้างพวกเฮา จ้างเสียงวิหกติ ว้าย ห่ามึงเอ้ย เลยมาอีหยังไกลแท้สั่น โอ้ย บ่ดีให้ ละ เอาอีหล่านะ มาเล่นน้ำปลาแล้วกัน นี่ มาเล่นน้ำยากันนะ เห็นบ่ FC แฟนคลับเป็นจั่งใด ได้เห็นคลิปนี้แล้วพวกเจ้ารู้สึกจั่งใด ถึงแม้นว่ามันเป็นคลิปเก่า แต่ข้อยเชื่อว่า FC แฟนคลับหลายท่านหลายคนก็ยังบ่ได้เห็นคลิปนี้ โดยเฉพาะ FC แฟนคลับอยู่ทางฝั่งลาว ยังบ่ทันได้เห็นคลิปนี้ 100 เปอร์เซ็นต์ ถ้าผู้ใดหากะเข้ามาเห็นคลิปนี้ครั้งแรก เหมือนกับเจเบาลาว ก็ให้ทุกคนกดไลค์ กดแชร์ กดติดตามช่องนี้เอาไว้แน่ท่านผู้ชม แล้วก็เป็นกำลังใจให้กัน หรือว่าเห็นคลิปนี้แล้วมีความคิดความเห็นแนวใด ก็ให้โอ้ลมกันทางใต้คอมเมนต์ก็แล้วกันเนาะท่านผู้ชมเนาะ ซึ่งเป็นเรื่องราวที่มันเกิดขึ้นในอดีต แต่ FC แฟนคลับเห็นแล้วก็ต่างพากันกดแชร์ ตอนนี้คลิปนี้นะกลับคืนมาเป็นไวรัลใหม่ โอ้โหย ทั้งคนในวงเสียงวิหคก็แชร์ FC แฟนคลับก็พากันแชร์อยู่ในกลุ่ม อึกทึกครึกโครม ถึงความเป็นตาฮักเป็นตาแพงของน้องอาอาย สกุณพร เมื่อ 2 ปีก่อน ตอนนั้นน้องอาอายคงจะได้ประมาณ 11 ปี 10 ปีย่างเข้า 11 ปี เว้าหยังบ่เป็น มีแต่ยิ้มอย่างเดียว ยิ้มอย่างเดียวเนาะ ยังเขินกล้องอายกล้องอยู่ แต่ว่าทุกมื้อนี้น้องเว้าได้ขนาดนี้ก็เพราะบอสนก พงศกร กับบอสนุ เป็นคนฝึกฝนหล่อหลอม ป้อนข้อมูลใส่จนประสบผลสำเร็จมาขนาดนี้ น้องอายุเพียงแต่ 13 ปี แต่ความรู้ความสามารถเปรียบเหมือนกับคน 18 19 ปี บ่มีผิด ท่านผู้ชม FC แฟนคลับ ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อ อีกคลิปหนึ่งก่อนนอน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นคือแนวใด ก็ให้ส่งข่าวมาทางใต้คอมเมนต์ก็แล้วกัน สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี